가을이 깊어가고 있습니다 맑은 날이 계속 이어지고 있는데요 지금쯤이면 벤코버에는 비가 내려야 정상이거든요 따뜻하고 건조한 날이 이어지면서 가뭄 위험도 커지고 있다고 합니다 하이킹을 가보면 비가 안 와서 걸을 때마다 흙먼지가 폴폴 일어납니다 하지만 정원을 가꾸는 저로서는 예쁜 가을꽃들을 좀 더 오래 볼 수 있어서 참 좋습니다 오늘은 가을 정원을 풍성하게 해주는 아스타 꽃에 대해 이야기해 볼까요? 재작년 코비드로 남편이 재택근무를 하게 되었어요 집에 있는 남편의 도움으로 잔디를 걷어내고 화단을 넓혔습니다 휑한 화단에 자리가 비좁아 여기저기 꽂혀있던 식물들을 우선 옮겨 심고요 그동안 키워보고 싶었던 꽃들은 딱 한 포기씩만 구입해서 심어 놨습니다 다음 해를 위해 가을에 주먹만한 보라색과 분홍색 아스타 모종을 구입했는데요 보라색은 작년에 싹이 나왔는데 한 포기가 작은 관목만큼이나 커지더라고요 분홍색 아스타는 자리가 비좁아 여러 꽃 사이에 끼어서 겨우겨우 숨을 쉬고 있었고요 올해 봄이 되었습니다 분홍색 아스타는 넓은 곳으로 이사를 시켰고요 올라오는 새싹 몇 개는 다른 곳에 옮겨 심었습니다 키가 너무 커질까봐 순지르기를 해서 산목도 해보고요 아이고야 이렇게나 산목이 잘 되는 꽃이 있을까요? 꽂아 놓는 족족 모두 뿌리가 나옵니다 아스타 부자 되기 너무 쉽더라고요 포기 나누기로도 번식이 잘 된다고 합니다 여기도 아스타 저기도 아스타 아스타로 풍성한 가을 정원입니다 장미 정원의 아스타는 너무 많아서 일부 뽑아서 화분에 옮겼어요 꽃이 다 져서 뻥 뚫린 곳에 놓으니 꽉 차 보이고 좋죠 또 신기한 건 작년에 아스타가 무슨 짓을 했는지 올해는 두 가지 색깔이 섞인 아스타가 보이기 시작했다는 거예요 이 색깔도 참 예쁩니다 푸른 계열 꽃이 여름 하단에 있으면 시원한 느낌이 있지만요 가을이 되면서 햇빛이 옅어지면 차가운 느낌마저 들거든요 그래서 그런지 청보라색 아스타보다는 이 색깔의 아스타가 정원에 활기를 주면서 쓸쓸한 계절에는 더 잘 어울리는 것 같습니다 메리 골드와도 잘 어울리죠? 아스타가 노란색 장미와도 잘 어울립니다 꽃 한가운데 노란색은 시간이 지날수록 갈색으로 변해갑니다 자세히 살펴보기 전에는 미처 몰랐어요 꿀벌도 예쁜 건 알아가지고 지금 우리집 아스타 꽃에는 온갖 종류의 벌들이 날아들고 있습니다 오늘은 가을 정원을 풍성하게 해주는 우리집 아스타 꽃에 대해 이야기 해봤습니다 자세히 살펴보도록 하겠습니다 아멘